అందరికీ నమస్కారం. నా పేరు శ్రీనిధి. ఐఎమ్ యోగా ట్రైనర్ అండ్ మోటివేషనల్ స్పీకర్. సో ఈ రోజు నేను మీ ముందుకు చెప్పడానికి వచ్చాను యోగా. అది యోగా దేనికి అంటే మెంటల్ స్ట్రెస్. ఈ జనరేషన్లో మనం చూసుకున్నట్లయితే మెంటల్ స్ట్రెస్ అనేది చాలా మందికి ఎక్కువైపోయింది. అది కెరియర్ పరంగా కావచ్చు, అసలు ఒక ఏజ్ లిమిట్ లేకుండా మెంటల్ స్ట్రెస్ అనేది అందరికి వచ్చేస్తుంది. అది కెరియర్ పరంగా, స్టడీస్ పరంగా, రిలేషన్స్ పరంగా. సో ఆ మెంటల్ స్ట్రెస్ పోవాలి అంటే యోగాతో మనం ఎలా క్యూర్ చేసుకోవచ్చు ఈ మెంటల్ స్ట్రెస్ అనేది ఈ వీడియోలో అయితే మనం తెలుసుకుందాం. సో ఫస్ట్ మీకు మెంటల్ ఎప్పుడైనా స్ట్రెస్ ఎక్కువగా అయిపోయింది. సో స్ట్రెస్ ఎక్కువగా అయిపోయినప్పుడు మైండ్ అనేది ఫస్ట్ పని చేయదు. ఎప్పుడైనా అంత గజిబిజిగా అనిపించినప్పుడు మెడిటేషన్ అనేది ట్రై చేయండి. యోగా కంటే ముందు మెడిటేషన్ ట్రై చేసి చూడండి. సో ఆ మెడిటేషన్ ఎలా చేయాలి? చాలామందికి తెలిసే ఉంటుంది. కళ్ళు మూసుకొని ఇలా ఒక ముద్ర పెడతారు, అది జ్ఞాన ముద్ర అని మనం అంటాం. సో ఇలా కాకుండా మెడిటేషన్ అనేది ఇప్పుడు నేను చెప్తాను ఎలా చేయాలో. సో మన హ్యాండ్స్ అనేది ఇలా లాక్ పొజిషన్లో మీ ఒడిలో పెట్టేసుకొని మీ కళ్ళు రెండు మూసుకొని మీరు బ్రీతింగ్ తీసుకుంటున్నాం. మనం ఏదైతే బ్రీతింగ్ తీసుకుంటున్నాం కదా, ఆ బ్రీతింగ్ని, ఆ నార్మల్ బ్రీతింగ్ని అబ్జర్వ్ చేయడమే మెడిటేషన్ అంటే. సో కళ్ళు మూసుకొని నార్మల్గా థాట్స్ వస్తూ ఉంటాయి. ఆ థాట్స్ అన్నీ కట్ చేస్తూ మళ్ళీ మీ బ్రీతింగ్ పైన మీరు కాన్సన్ట్రేట్ చేయడమే మెడిటేషన్. సో ఎప్పుడైనా ఇది ట్రై చేసి చూడండి, చాలా రిలాక్సేషన్గా అనిపిస్తుంది. చాలామందికి తెలిసే ఉంటుంది మెడిటేషన్ అంటే ఏంటో, బట్ రైట్ మెడిటేషన్ ఎలా చేయాలి ఏంటి చేసినా కూడా చాలామంది ఒక థాట్ ఆఫ్ స్టేట్లో ఉంటారు. సో ఆ థాట్స్ వస్తూ ఉంటాయి. బట్ మెడిటేషన్ అంటేనే మన బ్రీతింగ్తో మనం కనెక్ట్ అయ్యి మనతో మనం కనెక్ట్ అవ్వడం. సో ఎప్పుడైతే మనతో మనం కనెక్ట్ అవుతామో ఆ పీస్ఫుల్నెస్, కామ్నెస్ అనేది మనకి అనుభూతి చెందుతాం. సో ఇప్పుడు ఇలా చెప్పాను కదా, హ్యాండ్స్ లాక్ పొజిషన్లో కళ్ళు రెండు మూసుకొని మీరు స్పైన్ స్ట్రైట్గానే పెట్టాలి అలా ఏమి ఉండదు. బట్ స్పైన్ స్ట్రైట్గా ఎందుకు పెడతాము మనం అంటే, ఆ ఎనర్జీ ఎప్పుడైతే ఫ్లో అవుతుంది కదా, అదొక కరెక్ట్ పోస్చర్లో ఫ్లో అవుతుంది కాబట్టి స్పైన్ అనేది స్ట్రైట్గా పెట్టమని చెప్తారు. సో ఇలా పెట్టేసుకొని మీరు బ్రీతింగ్ తీసుకుంటున్నారు కదా, ఆ బ్రీతింగ్ని మాత్రమే అబ్జర్వ్ చేయండి. సో ఇది మెడిటేషన్ అంటే. సో ఇప్పుడు యోగా దగ్గరికి వస్తే డీప్ బ్రీతింగ్. సో ఎప్పుడైనా మీకు స్ట్రెస్ అనిపించినా లేకపోతే ఏదైనా పని స్టార్ట్ చేసే ముందు దేనికైనా భయం వేసినా సరే 3 డీప్ బ్రీత్స్ అంటారు కదా, అలా తీసుకోండి. ఆర్ఎల్స్ ఒక టెక్నిక్ ఉంటుంది 4-3-7 అని. అదేంటి అంటే 4 సెకండ్స్ మనం బ్రీతింగ్ని ఇన్హేల్ చేసి 3 సెకండ్స్ నాపి 7 సెకండ్స్ అనేది ఎగ్జేల్ చేయాలి. సో ఈ 4-3-7 టెక్నిక్ ఎప్పుడైతే మీరు పాటిస్తారో అప్పుడు కూడా మన స్ట్రెస్ అనేది చాలా వరకు రిలీఫ్ అవుతుంది. అది ఎలా అంటే, ఇది చేసేటప్పుడు మీ ఇష్టం, హ్యాండ్స్ ఎలా పెట్టుకున్నా సరే, బట్ నేనైతే ఇలా జ్ఞాన ముద్రలో పెట్టుకుంటాను. సో ఇది కూడా వేస్ట్ అయిపోకుండా ఉంటుంది కాబట్టి. సో ముద్ర పెడితే కూడా మనకు బెనిఫిటే కదా. సో ఇలా కళ్ళు మూసుకోండి. కళ్ళు మూసుకొని ఇన్హేల్, హోల్డ్, ఎగ్జేల్. ఇలా మంచి ఒక డీప్ బ్రీతింగ్, మీ స్టమక్ మొత్తం ఫిల్ అయిపోయేలాగా బ్రీతింగ్ తీసుకొని మీరు ఎంతసేపు హోల్డ్ చేయగలిగితే చేసేసి ఇలా ఎగ్జేల్ ఎప్పుడైతే చేస్తారో అప్పుడు మీకు ఆ స్ట్రెస్ అనేది కంప్లీట్గా రిలీఫ్ అయిపోతుంది. సో మీరు ఇది ఎప్పుడైనా ఏదైనా వర్క్ స్టార్ట్ చేసే ముందైనా ఇది ట్రై చేసి ఏదైనా వర్క్ స్టార్ట్ చేయండి, చాలా బాగా రిలీఫ్ ఉంటుంది. సో నెక్స్ట్ ఆసనాకు వచ్చేస్తే బాలాసన అని అంటాము. సో నార్మల్గా మన లెగ్స్ ఉంటాయి కదా, సో ఇలా వజ్రాసనంలో కూర్చొని హ్యాండ్స్ లాక్ పొజిషన్లో మీ వెనకాల పెట్టేసుకొని కళ్ళు మూసుకోండి కంపల్సరీగా. ఇన్హేల్ చేస్తూ మన హెడ్ అనేది గ్రౌండ్కి టచ్ చేయాలి కంపల్సరీగా. సో ఇన్హేల్, ఎగ్జేల్. ఒక 5-7 సెకండ్స్ మీరు గ్రౌండ్కి టచ్ చేయాలా చూసుకోండి. మళ్ళీ ఒకసారి ఇన్హేల్, ఎగ్జేల్. సో ఇదే సేమ్ బాలాసన ఇంకో విధంగా కూడా మనం చేయొచ్చు. అది ఎలా అంటే, హ్యాండ్స్ ఇలా పెట్టేసి మీ ఒడిలో పెట్టేసుకొని ఇన్హేల్ చేస్తూ హ్యాండ్స్ని పైకి లిఫ్ట్ చేయండి. ఇన్హేల్, ఎగ్జేల్. సో ఇలా ఈ బాలాసన అండ్ ఈ మెడిటేషన్, ఈ డీప్ బ్రీతింగ్స్ ఎప్పుడైతే చేస్తారో మీ మెంటల్ స్ట్రెస్ అనేది కంప్లీట్గా రిలీఫ్ అవుతుంది. సో ఇవి కనుక మీరు ట్రై చేసి చూడండి, చాలా అంటే చాలా కామ్గా అండ్ పీస్ఫుల్గా అనిపిస్తుంది. థ్యాంక్ యూ సో మచ్.